అసలు మీరు లైఫ్ గురించి తెలుసుకోవాలంటే ఖచ్చితంగా లైఫ్ లో ఒక్కసారన్నా జనరల్ టికెట్ తో ట్రైన్ జర్నీ చేయాలన్నమాట. మీరు కానీ జనరల్ టికెట్ తో ట్రైన్ జర్నీ చేయాలనుకుంటే మాత్రం మీ కంఫర్ట్ జోన్ నుంచి బయట రావాల్సిందే. ఎందుకంటే అక్కడ కూర్చున్నట్టే కదా, నిల్చుకున్నట్టు ప్లేస్ ఉండదు. ఇంకా సీట్స్ విషయానికి వస్తే ఆ ట్రైన్ లో సీట్ సంపాదించే కన్నా నాలాంటి ఏదైనా 888 సీట్ కొట్టచ్చు. అంత కష్టంగా ఉంటది. అండ్ ఇంకా నెలకు ఒక 10,000 కోసం ఎక్కడో వేరే స్టేట్స్ నుంచి వచ్చి ఇక్కడ పనిచేస్తా ఉంటారు. ఇన్నిటితో పోల్చుకుంటే మనకు డిప్రెషన్ లో ఒక లెక్క బ్రో. సో అందుకని వాళ్ళు మోసం చేశారు, వీళ్ళు మోసం చేశారు అని లైఫ్ అంతా ఇబ్బంది పెట్టుకోకుండా ఉన్నది ఒకే లైఫ్ ని జాలీగా ఎంజాయ్ చేసేయండి.